ఎదుగుతున్నవో యువతరమా ఓసారి ఆలోచించు. చెప్పండి. మీకే వేస్తాం ఓటు. ఇగో బింగో మన గుర్తు, ఇది బింగో గుర్తు, దీనికి వేయాలి. అందుకే ఇది చూపిస్తున్నాం, మరీ మరీ చూపిస్తున్నాం. సరేనా? తప్పకుండా వేస్తాం. తప్పకుండా వేయాలి, గెలిపించాలి. ఓకేనా? పాయ జల్దీ బావి లైన్ ఉంటది ఆడ పెద్ద. చాలా మంది ఉన్నట్టున్నారు అక్క. పదండి. నమస్తే అమ్మా. నమస్తే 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 నమస్తే. మీకే వేస్తా అన్న. గుర్తు తెలుసు కదా? బింగో గుర్తుకే మీకే. ఓకే. మీకే ఈ సర్పంచ్లు అంతా దొంగోళ్ళు ఉంటారు అక్క. ఇట్లనే చేస్తారు. వేయద్దంటే మాట చూసినావానే ఇప్పుడు అవసరం తీరిపోయింది. ఎంత పొగరో చూడడానికి. అమ్మా ఏం మాట్లాడుతున్నారమ్మా మీ మాటలు? ఏంది దొంగల సర్పంచ్ దొంగలు అయ్యారు. ఇప్పుడు అవసరం తీరిపోయినాకేమో ముఖం కూడా చూస్తలేరా మీరు? ముఖం చూసి రాకపోయినప్పుడు మేడం మేడం అన్నారు. ఇప్పుడు ఏమైంది? తాగిరు, తిన్నారు, అన్ని మీకు కావాల్సిన సీరియల్ ఇప్పించినాం, ఏం కావాలంటే అది ఇప్పించినా. ఇప్పుడు ఏడికి పోయినాయి మరి అవన్నీ?